친구들 안녕! 새로운 모여라 진동생 번개별에 오신 걸 환영해요! 난 반짝이! 난 아라! 난 재밌어! 나는 노란별나무! 나는 빨간별나무예요! 정직한 용기! 밝은 지혜! 그리고 착한 웃음으로 새로운 번개 파워를 만들었어요! 저기 번개별 친구들이다! 동심을 다 빨아들여라! 번개! 이동! 아차차차! 너희들 또! 번개맨! 정신 차려! 대장님! 매주 토요일 일요일 아침 8시 30분! 이곳 번개별에서 친구들을 기다릴게요! 자, 다같이! 번개 파워!